눈물이 멈추지 않습니다. 이 소녀는 오늘 생일을 맞이한 가운데 아빠의 생일 선물에 감동과 함께 눈물이 왈칵 쏟아졌는데요. 여느 때와 다름없는 대가족의 아침 일상에 분주하여 정신이 없는데 그 순간 딸을 위한 아빠의 깜짝 선물이 등장합니다. 그러자 소녀들의 시선이 모두 선물에 집중되며 기대감이 차오르고 종이 가방을 연 순간 소녀는 눈물이 왈칵 차오르며 감격해 차마 말이 나오지 않았는데요. 종이 가방 속에는 자신이 꿈속에서만 그리던 아기 고양이가 고개를 빼꼼 내밀고 자신을 사랑스럽게 바라보는데 쏟아지는 눈물이 멈추지 않으며 지금 이 순간 세상을 다 가진 듯한 기분인데요. 소녀는 자신의 눈앞에 벌어진 상황이 믿기지 않는 듯 연신 고양이를 쓰다듬으며 떨리는 가슴을 진정시켜보지만 벅찬 마음의 울음은 쉬이 멈추지 않고 손끝을 타고 고양이의 체온이 전해져 오자 그제야 실감이 나는 듯 배시시 웃음이 새어나오는데 인생 최고의 선물입니다.